సో హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి న్యూ గోండి మీద ఉంటుంది. సూపర్ కంటే సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ ఉంది, అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో చాలామంది ఇంపోర్ట్ ప్రాబ్లం అంటున్నారు. సో అప్డేట్ చేసుకోండి ఫ్రెండ్స్. ఎలైట్ మోషన్ నేను టెలిగ్రామ్లో పోస్ట్ చేసిన అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో టెలిగ్రామ్లో ఫుల్ సాంగ్తో వీడియో చూడాలంటే తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇంకొకటి, చాలామంది ఇంపోర్ట్ ప్రాబ్లం వస్తుంది, అప్డేట్ అడుగుతుంది అని అంటున్నారు. సో నేను ఆల్రెడీ టెలిగ్రామ్లో పోస్ట్ చేసిన ఫ్రెండ్స్, పిన్ చేసి ఉంది. ఎలైట్ మోషన్ న్యూ అప్డేట్, దాన్ని డౌన్లోడ్ చేసుకోండి, ఇన్స్టాల్ చేయండి. ఆల్రెడీ అన్నీ వచ్చేస్తాయి దాంట్లో. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో మీ ఫొటోస్ కావచ్చు, లేదా హీరోయిన్ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్ మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో సింపుల్గా ఇలా యాడ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు, 1 by 1 ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో తప్పకుండా చివరి వరకు చూడండి ఫ్రెండ్స్. నా కోసమైనా తప్పకుండా చివరి వరకు చూడండి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో మళ్ళీ థర్డ్ ఫోటో వదిలేసేయండి. సో మళ్ళీ 2 ఫొటోస్. ఇప్పుడు కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదలాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి చివరి వరకు. సో ఫ్రెండ్స్, ఇలాగే కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా సేమ్ ప్రాసెస్ ఇలాగే 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. ఇలాగే ఒక్క ఫోటో మిస్ కాకుండా 1 by 1 చివరి వరకు ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ చేయకుండా మంచిగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా. సో మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫొటోస్ వరకు యాడ్ చేసుకోవాలి. లాస్ట్ 28 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని పైన నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే చివరి వరకు యాడ్ చేసుకోండి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా
కంప్లీట్ చేసుకోండి. సేమ్ ప్రాసెస్ ఉంటుంది చివరి వరకు. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉంటే తప్పకుండా కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ అండ్ సబ్స్క్రైబ్ తప్పకుండా చేసుకోండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. అవి కూడా మిస్ అవ్వకుండా చూస్తూ ఉంటారు. సో లాస్ట్గా ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.